이웃의 충격적인 가축 소음 때문에 150만 원을 손해보게 만들었어요. 시골에서 조용히 지내던 중 이웃이 갑자기 우리 집 바로 옆에 달장을 지었어요. 처음엔 문제가 없을 줄 알았지만 달들이 새벽마다 시끄럽게 울어대는 바람에 잠을 제대로 잘 수가 없게 됐죠. 소음이 너무 심해져서 점점 일상생활에까지 영향을 미치기 시작했어요. 이웃에게 달장을 다른 곳으로 옮겨달라고 정중하게 요청했지만 그는 시골에서 달소리 정도는 참아야 하는 거 아니냐며 제 요청을 무시했어요. 더 이상 참을 수 없어서 저는 달장 주변에 소음 측정기를 설치하고 닭소음으로 인한 피해를 증명할 수 있는 자료를 모았습니다. 그 자료를 바탕으로 변호사를 통해 이웃에게 손해배상을 청구했죠. 결국 이웃은 소음 문제로 벌금을 물게 되었고 달장을 옮기는 데만 150만 원 넘게 썼다고 하더군요. 이 일을 통해 더 이상 달 울음소리로 고통받지 않게 되었고 속이 다 시원해졌습니다. 제가 이 문제를 잘 해결했다고 생각하시면 좋아요 한번 눌러주세요.